안녕하세요. 반갑습니다. 네, 긴 명절 연휴를 앞두고 여러분들 마음 준비 그리고 꼭 하셔야 하는 필수 준비 모두 다 하셨는지 궁금합니다. 이번 연휴도 정말 긴데요. 이렇게 집을 떠나야 할 때, 집 밖을 나서서 어딘가 가야 할 때, 이렇게 연휴가 아니더라도 여행을 앞두고 계신 분들이나 어딘가 가셔야 할 때 가장 걱정되는 게 어떤 게 가장 걱정되세요? 저는 이렇게 연휴가 있거나 어딘가 떠나야 할 때, 집을 떠나서 어딘가 가야 할 때, 혹은 해외를 나가야 할 때 가장 걱정되는 건 아플 때 어떻게 대처해야 되는지가 저는 가장 걱정이 됩니다. 연휴 때만 하더라도 병원들이 다 열지 않고 응급 상황에서만 정말 어렵게 병원에 갈 수가 있고, 그리고 갈 수 있다 하더라도 금액도 굉장히 비싸죠. 그리고 해외 나가실 때도 마찬가지로 해외 나가면 어떻죠? 병원에 가는 게 훨씬 더 어렵고 까다롭습니다. 그래서 이런 연휴를 앞두고 있거나 혹은 해외여행을 앞두고 있을 때 어떻게 에센셜 오일을 활용해서 저처럼 국제 아로마 테라피스트는 짐을 챙기고 잘 에센셜 오일을 그리고 도테라 제품들을 활용해서 아플 때 어떻게 대처하는지 방법들, 실생활에서 쓰실 수 있는 팁들을 제가 오늘 안내를 드리려고 합니다. 제가 드리는 이 모든 가이드는 저희 블루밍그룹 회원이 되시는 모든 분들에게 드리는 이 오일백과와 제품백과 그리고 이 레시피 카드 안에 당연히 포함이 되어져 있고요. 그 외에도 제가 일상생활에서 아로마 라이프를 실천하는 사람으로서 활용하는 꿀팁들 더욱더 제가 구체적으로 좀 안내 드리도록 하겠습니다. 일단은 우리가 아플 때 가장 먼저 발생하는 반응 중에 하나는 염증 반응으로 인해서 열이 납니다. 어떠한 부위에 화끈거리거나 혹은 몸에 체온이 오르는 이런 이제 열 나는 증상이 시작이 되는데요. 그럴 때는 어떻게 대처를 해야 될까요? 너무 이제는 제 유튜브 채널을 이제 많이 보신 분들은 어떻게 대처해야 되는지 열 날 때는 아실 것 같아요. 네, 바로 페퍼민트, 레몬 그리고 라벤더 에센셜 오일을 활용하셔서 열 날 때 열을 잡아주시면 됩니다. 그래서 작은 스테인리스 볼에다가 물 조금 넣으시고 거기에 페퍼민트 4방울, 그다음에 라벤더 2방울, 레몬 1방울 이런 식으로 에센셜 오일을 넣으신 다음에 그걸 가제수건에 적셔서 머리에 바르시고 그다음에 온몸을 좀 닦아주시고 그렇게 발바닥 닦아주시면 그렇게 아플 때 열이 날 때 대처를 하실 수가 있습니다. 그리고 열이 날 때는 또 페퍼민트 오일을 발바닥에 발라주시는 것도 굉장히 좋은 방법으로 여러분들이 적용을 하실 수가 있습니다. 그리고 당연히 이제 가제수건 닦은 걸로 이마에다가 물수건 올려주시면 너무 도움이 많이 되고요. 그 다음에 많은 분들이 명절, 특히 명절이나 해외 나가서도 마찬가지인 것 같아요. 가벼운 화상에 어떻게 대처해야 하는지 이 부분을 저희 회원분들도 많이 질문을 주십니다. 가벼운 화상 대처법은요, 너무 간단합니다. 에센셜 오일을 활용하시는 분들이라면 모두가 가지고 있는 오일이죠. 바로 라벤더 오일입니다. 일단은 화상을 입었을 때 확기를 먼저 흐르는 찬물에 빼주셔야 됩니다. 그래서 확기를 먼저 빼주신 다음에 그 다음에 라벤더 에센셜 오일 원액을 그 부위에다가 톡톡 발라주세요. 그러면 진짜 빠르게 이 화상 입은 그 따가움과 그 이제 피부 자극이 가라앉는 걸 여러분들 경험하실 수가 있을 텐데요. 지금은 제가 좀 그렇진 않지만 결혼 초기 때 제가 부엌에서 후라이팬이나 음식하다가 데는 일이 굉장히 잦았습니다. 그래서 지금도 있기는 한데요. 주방에다 저는 항상 라벤더 오일을 넣고 데일 때 화상 입었을 때 바로 라벤더 오일을 이렇게 제가 지금 방금 알려드린 방법으로 처치를 했는데요. 정말 즉각적으로 빠르게 가라앉습니다. 이거는 에센셜 오일 아로마 테라피 역사에서도 그 가테포세라는 화학자가 화학 실험을 하다가 화상을 입었을 때 라벤더 오일을 활용했을 때 너무 좋은 효과가 있었다라는 거는 이 아로마 테라피의 역사에서도 처음 저희가 다루는 부분입니다. 그래서 화상, 피부 발진, 피부 재생에는요, 여러분 라벤더 오일을 기억해 주시면 됩니다. 그리고 혹시 어린 아이 키우시는 분들이나 혹은 나는 좀 원인 모를 피부 발진이나 가려움증이 많이 좀 드러난다. 혹시 이제 장소가 바뀌거나 음식이 바뀌면 피부로 많이 가려움증이나 이런 게 좀 드러나시는 분들이 있으시잖아요. 그런 분들을 위해서 제가 좀 특별히 레시피를 알려드리도록 하겠습니다. 10ml 기준에서요. 메인이 되는 라벤더 오일을 5방울 넣으시고 티트리를 4방울 넣으시고 프랑켄센스 3방울 그리고 페퍼민트를 3방울 넣으신 다음에 나머지를 코코넛 오일로 채워주세요. 그래서 10ml 로로온에다가 이렇게 10ml 로론에다가 그렇게 만드시면 되는데요. 그렇게 만들어 두신 다음에 그 이제 원인 모를 피부 발진이나 가려움증에 발라주시면 됩니다. 그러면 굉장히 빠르게 가라앉아서 내가 좀 자주 그런 증상이 나타난다 하시는 분들은 미리
긴 기간 집을 비우시기 전에 미리 그렇게 롤온을 만들어서 가져가시는 걸 좀 추천을 드리고 싶습니다. 네. 그래서 이렇게 피부에는 좀 활용을 해주시면 너무 좋고요. 그냥 피부 발진, 피부 재생에는 라벤더 오일을 많이 사용한다라고 보시면 되고요. 가벼운 피부 염증에는 티트리 오일을 활용하시면 됩니다. 네. 그리고 요즘에 뭐 환절기라든지 몸이 으슬으슬하고 내가 면역력이 갑자기 떨어진다 할 때는 어린 아이 있으신 분들은 이 온가드 소프트 젤 제가 정말 많이 추천드리는데 이 제품이 아연까지 들어있기 때문에 이 온가드 소프트 젤을 계속해서 미리미리 좀 섭취를 해주시는 게 좋습니다. 그렇게 이제 장기간 이제 이렇게 연휴나 여행 중에는 이동하고 그렇기 때문에 피곤할 수가 있어요. 내가 원래 하던 루틴에서 벗어나기 때문에 피곤하실 수가 있어서 그래서 어린 아이들 키우시는 분들은 미리 이 온가드 소프트 젤을 사실 남녀노소 할 것 없이 이 온가드 소프트 젤을 즉각적으로 면역 높이는데 너무 좋기 때문에 얘를 평소에 섭취하시면 너무 좋은데요. 이렇게 이런 상황에 앞두고서는 미리미리 좀 섭취를 하시는 거를 추천을 드립니다. 그래서 성인분들은 하루에 2번, 1회 1캡슐을 섭취하시면 되고 어린 아이들은 한 캡슐을 이제 섭취를 해주시면 됩니다. 이 방법 말고 에센셜 오일을 활용해서는요, 감기 폭탄 블렌드, 제가 또 이것도 소개해드린 적 있었던 것 같은데요. 감기 폭탄 블렌드를 이거 제가 저도 이제 집을 떠나기 때문에 저도 이렇게 집을 쌌는데 저는 이렇게 미리 만들어 둡니다. 항상 이렇게 5ml 다 사용한 도테라 오일 병에다가 이렇게 이제 레시피를 넣어서 사용을 하는데요. 레시피 같은 경우에는 이 감기폭탄 블렌드는 온가드 2방울, 프랑킨센스 2방울, 그다음에 오레가노 혹은 멜리사를 2방울 하셔서 이렇게 미리 만들어 두시면 내가 컨디션이 안 좋다, 감기에 걸렸다, 혹은 연휴 기간 동안 좀 병원약 먹기는 조금 애매하고 약간 컨디션이 떨어지는데 할 때 베지캡스에 넣어서 이렇게 섭취를 하시면 됩니다. 그래서 저는 자주 섭취를 좀 하기 때문에 조금이라도 컨디션이 안 좋으면 복용을 하기 때문에 이렇게 아예 롤온병에다가 만들어 두고 활용을 하고 있습니다. 혹은 내가 갑자기 연휴 기간이나 집을 떠났는데 독감이나 정말 많이 아프다 할 때는요, 오레가노 오일이랑 타임 오일을 미리 좀 소분하셔서 준비하시면 좋습니다. 그래서 이런 인플루엔저에 가장 논문이 많은 게 오레가노와 타임이기 때문에 이 2가지 에센셜 오일을 베지캡스에 넣어서 섭취하시고 많이 희석하셔서 몸에다 발라주시고 하시면 너무나 좋은데요. 그 관련 이제 레시피로는 오바타클이라는 레시피가 있죠. 그래서 오레가노, 바질, 타임, 클로브, 오바타클 앞글자만 따서 그렇게 이야기하는데 그 에센셜 오일을 한 방울씩 베지캡스에 넣어서 섭취를 하시는 또 방법이 있습니다. 그리고 아로마 터치 8단계로 많이 아플 때는 빨리 몸의 기능을 회복시켜 주시면 돼요. 그래서 벨라티온, 아디보페 제가 이렇게 많이 알려드리죠, 수업할 때. 그래서 밸런스, 라벤더, 티트리, 온가드, 아로마 터치, 딥블루, 오렌지, 페퍼민트 이 오일을 순서대로 그냥 등이나 다리든지 팔이든지 어디든지 발바닥이든지 순서대로 발라주시기만 하면 되는 이 아로마 터치 8단계 방법도 있습니다. 그리고 목이 아프신 분들, 목이 자주 아프신 분들은 제가 너무 강력 추천드리는 이 온가드 편도보 스프레이, 요거 진짜 이 편도보 스프레이는 저 정말 너무나 사랑하는 아이템입니다. 이것도 저는 이렇게 여행 갈 때 이제 집을 떠날 때 항상 이렇게 챙겨서 다니는데요. 이 온가드 들어간, 그리고 온가드 5방울, 프랑킨센스 5방울, 레몬도 5방울 들어가고 그 다음에 라임도 첨가하면 좋습니다. 그렇게 이제 만든 이 스프레이를 가지고 들고 다니시면서 편도에 뿌리시면은 내가 목감기 걸렸다, 편도염 걸렸다 할 때 즉각적으로 해결을 하실 수가 있습니다. 그리고 또 어떤 증상이 우리가 집 밖을 떠나면 많이 있죠? 여행을 가거나 이 명절 기간에는 저희가 맛있는 음식을 진짜 많이 먹습니다. 특히 명절에 기름진 음식을 정말 많이 먹고, 그리고 여행 가시는 분들도 내가 평소에 먹지 않던 음식들을 많이 먹기 때문에 급체하시거나 소화가 안 되시는 경우가 굉장히 많아요. 그럴 때는 다이제스트젠 블렌딩 오일을 먹고 바르고 향기 맡고 다 하시면 되는데, 만약에 나한테 다이제스트젠 오일이 없다 할 때는 대체할 수 있는 오일은 어떤 게 있을까요? 많이들 가지고 계시는 페퍼민트 에센셜 오일을 다이제스트젠 대신해서 먹고 바르고 향기 맡고 하시면 됩니다. 그래서 드실 때는 베지캡스에 넣어서 드시는 것도 좋고, 만약에 베지캡스가 없는 상황에서는 그냥 혓바닥에다가 오일을 떨어뜨리셔서 드시는 방법도 있습니다. 그리고 당연히 배에다가 발라서 이렇게 마사지 시켜주시고, 그리고 향기 맡아서 아로마 호흡법 하시고, 그렇게 급체하시거나 체했을 때는 이렇게 페퍼민트, 다이제스트젠이 가장 좋습니다. 위장 케어에. 그래서 이런 오일들을 사용하시면
채기가 쑥 내려가는 경험을 하실 수가 있어요. 근데 만약에 내 아이가 아직 유아 아이다. 그런 경우에는 따뜻한 물에다가 오렌지 오일이나 레몬이나 자몽 같은 이런 시트러스 오일을 따뜻한 물에 컵에다가 오일을 한 방울 떨어뜨려서 천천히 마실 수 있도록 도와주시고, 그 다음에 바르는 거는 다이제스트 젤이나 페퍼민트 오일을 배에다가 발라주세요. 네, 그렇게 이제 아이들이 페퍼민트나 다이제스트 젤을 섭취하는 건 조금 쉽지 않더라고요. 그래서 시트러스 오일을 대신해서 이런 유아 아이들을 활용하실 수가 있습니다. 이렇게 해서 지금 제가 여러 가지 방법, 아플 때 갑자기 대처할 수 있는 방법 여러 가지를 지금 안내를 드렸어요. 그래서 열 날 때, 가벼운 화상에, 단기간 면역을 올려야 될 때, 컨디션 안 좋을 때, 독감이나 감기에 확진됐을 때, 목 아플 때, 급제할 때, 그 다음에 피부 발진과 가려움증에 활용하실 수 있는 방법 알려드렸고요. 그리고 마지막으로 한 가지만 좀 알려드리면요. 요즘에 너무너무 기침 때문에 고생하시는 분들이 정말 많으십니다. 저처럼 좀 컨디션이 너무 중요하다 하시는 분들은 아마 이 아로마 오일을 활용 가능한 그 가습기를, 디퓨저를 많이 챙겨 다니실 거라고 믿어요. 네, 저는 너무 중요합니다. 저는 어딘가 이동을 하거나 집 밖을 떠났을 때 컨디션이 너무 중요하고 그 공간의 향기가 너무 중요해서 이 가습기를 항상 챙겨 다니는데요. 혹시 가습기 챙기시는 분들 중에 지금 나 혹은 내 가족 중에 내 사랑하는 아이가 기침이 너무 심해서 잠을 잘 못 잔다 할 때는 너무나 좋은 레시피가 있습니다. 이 패밀리 디퓨저가 500ml 기준인데요. 500ml 기준에서 이지에어, 유칼립투스, 프랑킨센스를 4방울씩, 각각 4방울씩 이 패밀리 디퓨저에다가 넣으시고, 그리고 물을 넣은 다음에 공기 중에 분사시키시면 심한 기침이 굉장히 잦아드는 걸 여러분들 경험하실 수가 있을 거예요. 네, 이 정도 제가 꿀팁이면 여러분들께서 집 밖을 나서실 때, 긴 기간 나설 때, 명절 연휴를 앞두고 어떻게 내가 아로마 라이프를 잘 챙겨야 할지 고민이 좀 해결이 되실 것 같습니다. 네, 그리고 요즘에 이제 계속해서 저한테 문의 주시는 것 중에 하나가 어떻게 하면 피부를 좋아질 수가 있는지 꿀팁 많이 물어봐 주시는데요. 저도 지금 짐 챙기면서 가장 먼저 챙긴 것 중에 하나가 바로 이 도테라 화이트닝 모이스처 미스트입니다. 저는 여기에다가 오일을 추가로 첨가를 해가지고 항상 제가 사용을 하는데요. 이번에는 자스민 터치랑 히노키 오일을 넣었어요. 그리고 뭐 가끔은 제가 라벤더도 넣고 로즈제라늄도 넣고 제가 마음에 드는 향기 에센셜 오일을 마구 넣어서 이렇게 미스트를 사용을 하는데요. 피부 관리의 기본은 유수분 밸런스입니다. 그래서 특히 내가 평소에 하던 루틴을 벗어날 때 저는 피부가 굉장히 민감하고 예민한 사람이기 때문에 꼭 피부 트러블이 올라오고 피부가 오돌토돌하게 균일해지지 않는 증상이 나타나요. 꼭 집 밖을 나가면. 네, 그럴 때 저처럼 그런 분들 계시죠. 그러면 이 좋은 피부를 유지하기 위해서는 이 화이트닝 모이스처 미스트에다가 지금 나에게 필요한 피부에 너무나 좋은 에센셜 오일을 넣어서 항상 들고 다니시면서, 특히 차 안에서 너무 건조하죠. 그럴 때 항상 분사시켜 주시면 꿀피부 유지하시는 데도 도움이 되실 것 같습니다. 네, 그러면 이번 연휴 여행 가시는 분들, 그리고 먼 길 떠나시는 분들 모두 안전하게 잘 다녀오시고요. 명절 연휴 아프지 않고 건강하게 향기 가득하게 잘 보내실 수 있도록 제가 바라겠습니다. 여러분 감사합니다.